লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। মজলিসে পরশপুর নিবাসী মোহাম্মদ মকবুল হোসেন সাহেবের একমাত্র কন্যা তথা মোসাম্মদ মাহবুবা ইয়াসমিন এর সহিত তোমার মোট মোহরানা 49,999 টাকা ধার্য করিয়া তন্মধ্যে আপনার দেওয়া অলংকার বাবদ 27,656 টাকা বুঝিয়া দিয়া 22,343 টাকা বাকি রাখিয়া পরশপুর নিবাসী মোহাম্মদ আব্দুস সামাদ সাহেবের একমাত্র পুত্র তথা তুমি মোহাম্মদ সেলিম রেজা এর সহিত হাজিরান মজলিসে আহমদিয়া সারা শরীয়ত অনুযায়ী কোরআন হাদিস মোতাবেক তোমার সহিত সাধিত দিলাম। তুমি কি রাজি আছো? বলো আলহামদুলিল্লাহ, আমি কবুল করিলাম। তুমি কি রাজি আছো? তুমি কি রাজি আছো? বলো আনা কবিলতু, আমি কবুল করিলাম। সাল্লাল্লাহু আলাইহি ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া বারাকা ওয়া সাল্লাম। আম্মা বা'দু ফাকাদ ক্বালা আল্লাহু তাআলা ফি কালাম আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহা হাক্কা তুকাতিহি ওয়া লা তামুতুন্না ইল্লা اللهم آمين. القيوم لا تأخذ سنة ولا النوم اللهم آمين. সপ্তাহের মধ্যে শ্রেষ্ঠ দিন, শ্রেষ্ঠ সময়, আল্লাহ একটু শুভ কাজকে সমাপ্ত করে করতে পেরেছি আল্লাহ, এই জন্য তোমার দরবারে শুকরিয়া আদায় করি আল্লাহ। আলহামদুলিল্লাহ। আল্লাহ জানি না গো মাবুদ, তোরা জীবনে কতদিন বেঁচে থাকবে আল্লাহ তুমি ভালো জানো। আল্লাহ তাদের আছে আল্লাহ সেদিন যেন আল্লাহ মুহাম্মদ রাসূল সাল্লাল্লাহু আলাইহি সাল্লাম এর আদর্শ মোতাবেক তারা জীবন গড়তে পারে আল্লাহ। আল্লাহ সকল প্রকার শয়তান হতে তুমি আমাদের জমিতে ডাবাইয়া দাও, হাওয়ার বালা হাওয়ার সাথে মিশাইয়া দাও আল্লাহ। বিবাহের প্রধান উদ্দেশ্য হচ্ছে রে মাবুদ তাদের মধ্যে আল্লাহ তাদের সন্তান দিয়ে থাকো রে আল্লাহ। আল্লাহ মানের মতো হয় যেন আলীর মতো হয়, আল্লাহ হুসাইন হাসানের মতো যেন হয়, আল্লাহ মুসলিম করে দিয়ে রে মাবুদ। আল্লাহ জানি না রে মাবুদ, আল্লাহ দুনিয়ায় চলতে গেলে কত প্রকার ভুল হয়ে থাকে আল্লাহ। গুনাহ করতে করতে আল্লাহ আমরা গুনাহ এমন পর্যায়ে চলে যাই আল্লাহ, যেই জায়গায় আল্লাহ আমাদের মুসলমানের খাতাও নামটুকু আসার জন্য আল্লাহ আমাদের আল্লাহ পরিবারের ভিতরে আল্লাহ আমাদের সম্পর্কে অনেক সময় ব্যাঘাত ঘটে থাকে রে আল্লাহ। আল্লাহ এই সকল সমস্যা থেকে তুমি আল্লাহ তাদেরকে হেফাজত করে রে মাবুদ। আল্লাহ রে মাবুদ তুমি ভালো জানো আল্লাহ তাদের মনে কি হয়েছে রে আল্লাহ। আল্লাহ তাদের মনে যদি হক নিয়তগুলো নিয়ত থাকে রে আল্লাহ, আল্লাহ রাসূলের আদর্শ বিরোধী কোনো নিয়ত যদি থাকে মাবুদ তাদের নিয়তগুলোকে তুমি মিটাইয়া দাও আল্লাহ। তাদের দুজনের মধ্যে এমন পর্যায়ে ভালোবাসা তৈরি করে দাও আল্লাহ যার মধ্যে আল্লাহ শেষ পর্যায়ে তোমার কাছে চাচ্ছে মাবুদ তুমি তাদের কোলে যদি কোনো সন্তান দিয়ে থাকো আল্লাহ দাও আল্লাহ, ছেলেগুলোকে ইসলামের শ্রেষ্ঠ ব্যক্তিত্বের মতো বানিয়ে দিও আল্লাহ। যা কিছু বলতে পারছি আর যা কিছু বলতে পারিনি রে মাবুদ সবকিছু কবুল মঞ্জুর করে নাও আল্লাহ। এই মুহূর্তে সম্পন্ন করার পরে আল্লাহ তোমার কাছে আবারও চাচ্ছি রে মাবুদ। মাতিল্লাহি রাব্বিল আলামিন আমিন সুম্মা আমিন। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আসসালামু আলাইকুম। ডাইরেক্ট সালাম দিন ভাই। রাহুল ভাই সাদিকটা আনতো চলে যাবে।
আর হাসাহাসি। এসো আজ সারাদিন বসে নয় থাকি পাশাপাশি, আজ শুধু ভালোবাসাবাসি, শুধু গান আর হাসাহাসি। Ladies and gentlemen, it's your man Jay Reed. Yo, it's the top of the morning. Let's go. Hands up, everybody, hands up, hey. Hands up, everybody, hands up. Hands up, everybody, hands up, hey. Hands up, everybody, hands up. Hands up, everybody, hands up, hey. Hands up, everybody, hands up. Hands up, everybody, hands up, hey. Hands up, everybody, hands up. Baby, I can see the sun rising in your eyes. Baby, every time I think of you, you make me smile. Baby, I'll be your every dream, and you should know. Baby, I never ever wanna let you go. Baby, जिंदगी की नींदों की सुबह इश्क है, बड़ी खूबसूरत सी सजा इश्क है। हमको प्यार हुआ, पूरी हुई दुआ। हमको प्यार हुआ, पूरी हुई दुआ। जिंदगी की नींदों की सुबह इश्क है, बड़ी खूबसूरत सी सजा इश्क है। हमको प्यार हुआ, पूरी हुई दुआ। हमको प्यार हुआ, पूरी हुई दुआ। चल चले कहीं, उड़ के हम चले कहीं। आसमां इश्क है, ख्वाहिशों सा खुला है। मुझको छू गया एक एहसास अनछुआ, जैसे कोई नशा आसमां में घुला है। प्यार हुआ, हमको प्यार हुआ, पूरी हुई दुआ। हमको प्यार हुआ, पूरी हुई दुआ। हमको प्यार हुआ, पूरी हुई दुआ। Baby, I can see the sun rising in your eyes. Baby, every time I think of you, you make me smile. Baby, I'll be your every dream, and you should know. Baby, I'll never ever wanna let you go. ख्वाबों में कभी मैंने सोचा था नहीं, चाहतों का खुदा मुझको इतना यूं देगा। बेफिक्र चला, अपनी ये डगर चला, क्या पता था कि दिल तेरी खातिर रुकेगा। प्यार हुआ, हमको प्यार हुआ, पूरी हुई दुआ। हमको प्यार हुआ, पूरी हुई दुआ। हमको प्यार हुआ, पूरी हुई दुआ। Hands up, everybody, hands up, hey. Hands up, everybody, hands up. Hands up,
everybody hands up, hey, hands up, everybody hands up. Come in at the dance and you have to dance up. When you hear the reggae music and you put your hands up, and you smoke the ganja and you put your hands up. Everybody them a jump up and a put them hands up. You know. मुझे मेरा ये रास्ता है, क्यों ना जरा सा तू भटकता है। अब तो है नायाब ये सफर, जरा कहो तो मेरी मंजिल से, देखे मेरी वो राह साहिल से। तू है तो है ख्वाब ये सफर, कभी दिल थोड़ी सी बेईमानियां, दी है खूबसूरत सी परेशानियां। हमको प्यार हुआ, पूरी हुई दुआ, हमको प्यार हुआ, पूरी हुई दुआ। चल चले कहीं, उड़ के हम चले कहीं, आसमां इश्क है, ख्वाहिशों सा खुला है। मुझको छू गया एक एहसास अनछुआ, जैसे कोई नशा आसमां में घुला है। प्यार हुआ, हमको प्यार हुआ, पूरी हुई दुआ। मोहब्बत बरसा देना तू, सावन आया है। तेरे और मेरे मिलने का मौसम आया है। मोहब्बत बरसा देना तू, सावन आया है। तेरे और मेरे मिलने का मौसम आया है। सबसे छुपा के तुझे सीने से लगाना है, प्यार में तेरे हद से गुजर जाना है। इतना प्यार किसी पे पहली बार आया है। मोहब्बत बरसा देना तू, सावन आया है। तेरे और मेरे मिलने का मौसम आया है। एक पल की भी जुदाई सही जाए ना, क्यों हर सुबह तू मेरी सांसों में समाए ना। आ जाना तू मेरे पास, दूंगा इतना प्यार मैं। कितनी रात गुजारी है तेरे इंतजार में, कैसे बताऊं जज्बात ये मेरे। मैंने खुद से भी ज्यादा तुझे चाहा है। सब कुछ छोड़ के आना तू, सावन आया है। तेरे और मेरे मिलने का मौसम आया है। सबसे छुपा के तुझे सीने से लगाना है, प्यार में तेरे हद से गुजर जाना है। इतना प्यार किसी पे पहली बार आया है। भीगे भीगे तेरे लब मुझको कुछ कहते हैं। दिल है खुश मेरा के ख्याल एक जैसे है। रोको ना अब खुद को यूं, सुन लो दिल की बात को। ढल जाने दो शाम और आ जाने दो रात को। कितना हंसी ये लम्हा है, किस्मत से मैंने चुराया है। आज की रात न जाना तू, सावन आया है।
मौसम आया है, सबसे छुपा के तुझे सीने से लगाना है, प्यार में तेरे हद से गुजर जाना है,